까투리에게 삶의 지혜가 있었다는 1번 질문에 대해서 한번 잠깐만요. 첫 번째 질문이에요. 까투리는 남편이 죽고 나서 바로 개가했다는 점에 대해서 질문하도록 하겠습니다. 첫 번째, 현재 까투리는 사별한 남편과 사이에 많은 아이들이 있습니다. 맞습니까? 요거 대답 임정빈이 할게요. 결국 장기를 죽게 내버려 뒀다는 것이 아닐까요? 네. 누가 이렇게 과자를 생생한 라이브로 씹어먹는 거예요? 응?